নিয়ামপা কৃতজ্ঞ করে দেনার বুলিয়া। এহান হাব্বিত্ত গুরুত্বপূর্ণ রিকগনাইজড অ্যাওয়ার্ডহান, যেহান আমার হাব্বিত্ত কলাকৃষ্টি সঙ্গীত জগতর উজ্জ্বল নক্ষত্র, যেতার দিশাদৌ হইয়া আমি এবাকা আমার জাত এহানর এলাহান সারে আমি দিশা আনতে পারেছি। ঔ গিরিগিথানি আমি দিয়া দিয়া পয়লাই আমার প্রবাদ প্রতিম সঙ্গীতিকার সুরকার সুরনাথ সিংহ গিরকর সহধর্মিণী গিথানকরাং আমার এ সম্মাননা তুলিয়া ধরে দিবি আমার পদ্মজা সিংহ গিথানক। লগে সুরনাথ সিংহ গিরকর সুপুত্র গিরকর বিয়া পড়েছে জয়নাথ সিংহ গিরক, তা নিজেও এ সঙ্গীত জগতে না থাইয়া নিয়ামপারা এলাহান সাদিয়া সমাজরে মুগ্ধ করে দিল। তার আমি গিরিগিথানি সম্মাননা তুলানির আগে মানপত্রহান গিরিগিথানি হাতে মুঙে কুন্তাম করে। দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্ট, শিলচর, কাছাড়, আসাম। সম্মাননা, কলাকৃষ্টি প্রতি প্রয়াত কলা সংস্কৃতি বারো ভাষালো বিষ্ণুপ্রিয়া মণিপুরী সঙ্গীতে গিরকর অবদান পাহুরানি নাইতৈ। সংস্কৃতিত গিরকর অসামান্য অবদানর কা প্রবাদ প্রতিম সমাজসেবী প্রয়াত ডাক্তার দেবেন্দ্র কুমার সিংহ স্মৃতি সম্মান দিয়া ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্টে নাপ্পাল করের বারো হৃদয়পা থাকাত জানার। নলয়া শ্রীমতী পদ্মজা সিংহ, চেয়ারপারসন, ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্ট, স্থান শিলচর কাছাড়, তারিখ 27/1/2025। এ মানপত্র আহান তুলে দিলে আমার পদ্মজা সিংহ গিথানকে, আমার রঞ্জনা পিসির হাতে, লগে আমার শ্রীনাথ সিংহ লগে আছে, আমি নিয়ামপারা হারৌ অইলাম। যে ব্যক্তিত্বগরে এবাকা আমি দিলাম, বা কাকিও আছে, তার যে পরিচয় নিয়ামপারা আগো মাহি আছে, উহানর মধ্যে তারে আহান মাতলা, জীবন্ত বলবঙ্গ বুলিয়া মাতলা, গিরকরে। আর ঔ জীবন্ত বলবঙ্গ বুলে বারো তুমি সিময়া, বারো তুমি তার নিয়ে, হাবি আতো তারিয়া কেন দিচ্ছি। গিরিগিথানি যেহেতু আমার সুরকার গিরকর সহধর্মিণী আমার এখানে উপস্থিত আছে, আমার অতি পরিচিত মহাসভার একনিষ্ঠ কর্মী রঞ্জনা সিংহ গিথানকরে আমি দুহান কথা মাতানির কাছে বিনম্র অনুরোধ করব। আর কথা গিরিগিথানি তুলিয়া ধরা দিবিগা। ডক্টর দেবেন সিংহর প্রয়াণ দিবসে মি গাইনোনাথ বন্ধু আয়া মি ধন্য, কিয়া বুলতে তার অবদান আমি পাহুরানি নুয়ারতাঙাই না। তার যে যে অবদান করিয়া গেলে, মহাসভার করিয়া প্রেসিডেন্ট হইতো, কাকা নেই কাকিয়া সব দিয়া, বাদল দিয়া তার সহপাঠী আমার ও বলা রাতে 10টার সময় না সময় পাই, কাকাই, কাকাই জানানি মানে কাকাই। ওকে তো তার মোর দিনে ওকে তো বাদলে কি নাই আয়া, কাকি কাকা ওই বহুত তোমার কামা কাকা না, পিছে তো ওই জায়গা এ বিল্ডিংয়ে ওই তো কাকার অবদান নি বেজায়, নি সিনুরি, নি কাকিরে না জানে আর মাতু, কাকারে জানে নি আর পারা দিয়া। তার তাতে তিনি সমাজের মানুষ আশীর্বাদ এলাকার অবস্থানে আছে কথা, এলাকার তা যেমন মর্তত আছে, আমার স্বর্গর মাঝে আছে। আর মি এলাকা গাড়ি ঘোড়া তো যাও আয়া যে এ মোর মরেছে, এ গিরকে সম্মাননা যে পথ দিবি, তেই সব বাতি দিগনি করলো, গুরুজন হয়, এই রে যে লোহা, জিরো করোনা করেছে, মাটি বানাতে কথা, তারে বারো জানাকা করা তো জিনিস সাথে করবো। আর কিতা মাত্র তার খবর দেয়। তার দৌড় চরণে এলাকা সর্ব পায়ে আছে আগো। এহান মিলুই করি। আমার আরাক জাতর আরাক উজ্জ্বল নক্ষত্র প্রয়াত পণ্ডিত মতিলাল সিংহ গিরকরে আমি মরণোত্তর সম্মাননা দেনা দিয়ারগা। তারও প্রয়াত মতিলাল সিংহ গিরকর সুপুত্র অধীর সিংহ গিরক আমার এপেই আছে, তা আমি তারে অনুরোধ করিয়ার আমার এ সম্মাননাহান গিরকে মতিলাল সিংহ গিরকর পক্ষত্ত লদিলে আমি নিয়ামপারা গর্ববোধ করতাঙাই। গিরক অধীর সিংহ গিরক লগে তা গিরকর সুপত্নী গিথানক বিয়া দেছি, আমি নিয়ামপারা হারৌ অইলাং, এসাদে পরিবারর পক্ষত্ত এসাদে সম্মাননা লইয়া আমার ট্রাস্টর অধীর সিংহ নিজেও নিয়ামপারা সঙ্গীত জগতর ডাঙর তারকাগো, বনকও সঙ্গীত জগতর ডাঙর তারকাগো, তানু হুত্তুম বুলিয়া। গিরিগিথানি, সম্মাননাহান এবাকা দেরতাই আমার মহাসভার secretary general doctor Swapan কুমার সিংহ গিরক। বিপিন সিংহ গিরকরও আমি মরণোত্তর সম্মাননা দেনাত লেপসি। তারও প্রয়াত বিপিন সিংহ গিরকর পরিবারত্ত যদি কোনো আহে দেছি, আমি নিয়ামপারা কৃতার্থ অইতাঙাই, তানুরাতে সম্মাননা দেনার। যদি কোনো আসো, এপেই আহে দিলে আমি নিয়ামপারা হারৌ অইতাঙাই। প্রয়াত নৃত্যগুরু সেনারিক রাজকুমার সিংহ গিরকর সম্মাননাহান আমি আমার ট্রাস্টর সভানেত্রী শ্রীমতী পদ্মজা সিংহ গিথানকর হাতে তুলিয়া ধরে দিয়ার। পত্নী মণিকুন্তলা রাজকুমারী গিথানকে আমি গিথানকর হাতে সম্মাননা তুলিয়া ধরিয়া আমি ট্রাস্টে আর নিয়ামপারা নাপ্পাল করিয়া নিজরে গর্ববোধ করিয়ার। আমার বিশিষ্ট গায়ক, অভিনেতা বা সংস্কৃতি কর্মী আশুতোষ সিংহ রবিদারে, আশুতোষ সিংহ রবিদারে মঞ্চে আহিরা। মি এবাকা ট্রাস্টর চেয়ারপারসন পদ্মজাদিরে পুরস্কার তুলে দেনার কা হেইচা করুরি। গিরিগিথানি, বিশিষ্ট গায়ক, অভিনেতা বারো সংস্কৃতি কর্মী আশুতোষ সিংহ রবিদা সমাজ আহানর পরিচয় ও সমাজর কলা সংস্কৃতি বারো ভাষালো বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতিত গিরকর অবদান পাহুরানি নাইতই। গিরকর অসামান্য অবদানর কা প্রবাদ প্রতিম সমাজসেবী প্রয়াত ডাক্তার দেবেন্দ্র কুমার সিংহ স্মৃতি সম্মান দিয়া ট্রাস্টর পক্ষত্ত নাপাল করিয়া বারো ইউডিও পা থাকাত জানিয়ার নলয়া পদ্মদা সিংহ, চেয়ারপারসন, ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্ট। এবাকা মঞ্চে ডাহিয়া বরাক উপত্যকার প্রবাদ প্রতিম কম্পোজার বারো পুথু থাকর সংস্কৃতি কর্মী আমার দিলীপ দারে। গিরিগিথানি, এবার সঙ্গীত জগতে আমার জাত এহানর ডাঙর নক্ষত্র ইয়া সমাজরে সঙ্গীতর ইয়ে বিলিয়ে যারগা বরাক তথা ব্রহ্মপুত্র উপত্যকার স্বনামধন্য সুরকার, গীতিকার, বেতার দূরদর্শনর নিয়মিত শিল্পী মোর জেঠা বেয়ক অতি শ্রদ্ধার দিলীপ সিংহ গিরকরে এ সম্মাননা তুলিয়া দিয়া দিয়া এ সম্মাননা তুলিয়া যায় আমার ট্রাস্টর সভানেত্রী শ্রীমতী পদ্মজা সিংহ গিথানকে। আমি গিরকর হাতে সম্মাননা দিয়া আমি নিজরে নিয়ামপারা গৌরব বোধ করিয়ার, উপযুক্ত মানুরে উপযুক্ত সম্মাননা দিয়া আমি নিয়ামপারা ট্রাস্টে হারৌ প্রকাশ করিয়ার। ধন্যবাদ। জ্ঞাপন করিয়া। এবাকা মঞ্চে ডাহিয়া ফিল্ম নির্দেশক, আমার সবার প্রিয়, তার বিভিন্ন গুণে গুণান্বিত আমার হীরেন্দ্র সিনহা গিরকরে। গিরিগিথানি, এ সম্মাননা পিছেদে দিলেও ইয়া করলু। কে বুলে হাবি প্রয়াত দিলা, নিয়া জীবিত দরকার। নির্দেশে আমার জাতির নিয়ামপারা ফিল্ম প্রোডাকশন অজারগা গিরকে জগত এহানাত, এ ক্ষেত্র এহানাত, যে নমুনায় গিরকে আমার সমাজ এহানরে অবদান করিয়া, যে অবদান করিয়া যারগা এহানর কা বুলিয়া আমি নিয়ামপারা নাপ্পাল করিয়া, গিরকরে আরো আতর তালি হান দিয়া ভবিষ্যতে যাতে আমার জাত এহানরে আরো সারে সিনেমা উপহার দিতে এই আশা করিয়া আমি ট্রাস্টর পক্ষত্ত আমার রাজকুমার রাধামোহন ইয়ামুং মণিপুরেত্ত আইসে, গিরকর আতেত্ত এ সম্মানহান গিরকে গ্রহণ করতই। ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্ট, শিলচর, কাছাড়, আসাম। সম্মাননা হীরেন্দ্র সিংহ, নির্দেশক। গিরক ছাত্রাবস্থায় সংস্কৃতির ডাকে তেতলেই চর্চা করিয়া আহর। বিশেষ করে বিষ্ণুপ্রিয়া মণিপুরী চলচ্চিত্র হংকরানি দেখি কঠিন দায়িত্ব লইয়া আহর। এবাকা পেয়া আহান বেলা আহান সিনেমা হংকরিয়া আমার চলচ্চিত্রর জাগরণ আহান আনি দিলে। গিরকরে নিঃসন্দেহে আমার চলচ্চিত্র জগতর দিশারিগ মাতানি য়াকরের। গিরকর এ অসামান্য অবদানর কা প্রবাদপ্রতিম সমাজসেবী প্রয়াত ডাক্তার দেবেন্দ্র কুমার সিংহ স্মৃতি সম্মান দিয়া ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্টে নাপ্পাল করের বারো ঋজুপা থাকাত জানার। নবয়া পদ্মজা সিংহ, চেয়ারপারসন, ডাক্তার দেবেন্দ্র কুমার সিংহ মেমোরিয়াল ট্রাস্ট। এ সম্মাননাহান দিতই আমার সমাজর ফিল্ম জগতর অভিনেতা ডক্টর স্বপন সিংহ গিরকে ডাইরেক্টরর আতে এহান তুলিয়া ধরতই। ধন্যবাদ। আজি ডক্টর দেবেন্দ্র সিনহা গিরকর এ প্রয়াণ তিথির মাঝে মোরে যে নিংসিং অইয়া এতাপারা বাখানা যে করলা, এহান মি জীবনে না পাহুরতৌ। লগে আমার কাকা গিরকর লগে মোর খালি জাহান আছে, কাকা নিংসিংয়ে যাক কিছু আমি হুমানি মনাউরি। মি যেবাকা শিলচর ডিস্ট্রিক্ট লাইব্রেরির মাঝে আমার staff selection programme করাত আসিলু। ও সময় কাকা আইলতাই সিলেকশন কমিটির প্রেসিডেন্ট, লগে সেক্রেটারি আইলতাই ডক্টর স্বপন সিনহা, আর তাও অন্যান্য আহিলা। কাকাই নিয়াম পারা আমারে পাংলাল করে প্রোগ্রাম আমারে সফল করাইল। লগে গুয়াহাটি যানার কা আমার আহেসিলাং মানু, তার কা খালি প্রবলেম অইল, পয়সা লোক পাংলাল করলো কাকাই আমারে। 2 নম্বর, কাকাই মোরে হারিয়া দিতে পেলে, ফাগি চুকি আহান করলো, ইয়ে মোর জীবনে আহান হারৌপা জীবন আহান। কিন্তু আরো কাকার মাঝে কাকা, পুরা কার হারৌ থাং, কাকার মধ্যে আহিতা। আজি মি হান মাতানি মনে হই, গিরক স্বর্গত গেলগা। কিয়া বুলতে, এতা আমি যে আত্মা তারে হারৌ করে গেছে, গিরক কোনোদিন অন্য জায়গায় অফিসে এই হান মাতিয়া, মোর বক্তব্য আমি করবি, আগামীতে মোর দুহান সিনেমা আইতই, আহান তাই দেবা, আর আগামী তাই গোকুলানন্দ গীতিস্বামী। এ ফিল্ম এহানি আমার 2025-এ মোর লঞ্চ অইতই। গিরিগিথানি হাবিরে মি অনুরোধ করি, আয়া চা দিয়া আশীর্বাদ দেবেন। ধন্যবাদ। গিরিগিথানি, আজিকার এই তৃতীয়তম প্রয়াণ দিবসে আমার মণিপুরেত্ত, আমার মণিপুরর আসাম স্টেট কমিটি মহাসভার আমার উপে বিষ্ণুপ্রিয়া মণিপুরী হিসাবে মাঝে নিজরে নিয়াম পারা নাপ্পাল করের। Respected Rajkumar Radha Mohan Yamung. So I would like to request you to say few words to tribute our dearest Dr. Devendra Kumar Singha. Sorry, Moni Radha Mohan Singha. धन्यवाद, जो आज हम इस मंच में भाग लेने के लिए एक अवसर है हमारा, श्री डॉक्टर देवेंद्र कुमार मेमोरियल ट्रस्ट द्वारा दिया गया है, तो इसके लिए मैं बहुत बहुत धन्यवाद देता हूँ। और हम तो आप लोग से माफी मांगना पड़ेगा कि हम विष्णुप्रिया होने से भी विष्णुप्रिया भाषा नहीं जानते, कि हम मणिपुर में रहते हुए हमारे पूर्वजों कई सालों से, माने 100 साल से ये भाषा उधर में बोलता नहीं। तो इसी के कारण से हम लोगों को ये भाषा मालूम नहीं है। अभी हमारा कम से कम 10 आदमी भी बहुत कम हो, जो हमारे मणिपुर वैली में रहते हैं। और जिरीबाम में तो बहुत लोग रहते हैं, वो लोगों का, हम लोगों का डिस्टेंस 200 किलोमीटर है, इसलिए कोई संपर्क हो नहीं पाया। इसलिए हम लोगों का ये भाषा हम लोगों को मालूम नहीं है। श्री देवेंद्र कुमार के बारे में हम मणिपुर में रहते हुए हम पहले सुने हैं, तो एक ऐसा महान आदमी है जो हमारा विष्णुप्रिया का काम कर रहा है, ऐसा करके सुना। तो हम इतना जानता नहीं उसके बारे में, लेकिन 2017 में हमने हमारा ये निखिल विष्णुप्रिया मणिपुरी महासभा के सदस्यों से हम संपर्क में आया। उसी समय से हमने एक प्रस्ताव किया है। हमारा जो ग्रैंड मदर है, वो बारामुंडी से है, तो इसलिए हम लोगों का शादी उदी विष्णुप्रिया के बीच से ही होता, दूसरा जाति से नहीं होता है। तो इसलिए हम अपना विष्णुप्रिया जाति कहाँ कहाँ पे रहते हैं, उसी जगह में हम जाना चाहते हैं। ऐसा बोल के हम जाते थे। तो उसी समय मैक्सिमम ये आसाम, त्रिपुरा और बांग्लादेश, इसी जगह में जहाँ जहाँ विष्णुप्रिया रहते हैं, उसी जगह में हम जा चुके हैं। और ऐसे ही करते हर जगह में हमने डॉक्टर देवेंद्र कुमार का नाम सुना। और कोई भी हमारा यहाँ समस्या के, हमारा महासभा का समस्या चलते हैं, तो हमारा डॉक्टर देवेंद्र कुमार होता तो सब ये काम हो जाता, वो हो जाता। ऐसे ही उनका नाम ही एकदम, हर प्रॉब्लम में उनका ही समर्थन है, ऐसे ही पहले से। तो हमने बार बार हम ऐसे ही बोला है। एक बार हमको डॉक्टर देवेंद्र कुमार से मिला, हम उसको देखना चाहते हैं, क्योंकि ये north eastern area में जो हमारा विष्णुप्रिया का सदस्य, आदमी जहाँ भी रहते हैं, वो देवेंद्र कुमार का नाम गुनगुनाते हैं। तो इसलिए हम एक बार उनसे भी मिलना चाहते हैं। तो हमारा साथी लोग का जो हमारे साथ में जा रहे हैं, उसने बोला है, वो बहुत बिजी है, बहुत बिजी है, डॉक्टर है और उसका इतना व्यवसाय चल रहा है, इसलिए मिलना मुश्किल है। इसलिए वो समय में सुबह में जाएंगे, शाम को जाएंगे, ऐसे ही करते करते दो तीन बार हम फेल हो गए। तो हमने एक बार बोला, वो बहुत बिजी होने से हम दूर से देखेंगे, दूर से देखेंगे ये बात नहीं। क्योंकि ऐसा महान आदमी जो हर गांव में उसके नाम गुनगाते हैं, ऐसा आदमी को तो देखना ही चाहिए। तो इसलिए हम एक बार देखेंगे, ऐसा बोला। तो हमारा स्वपन जी है, उसने हमारा डॉक्टर से फोन किया, तो डॉक्टर ने अभी भी आओ ऐसा बोल के शाम को गए थे और उसी दिन में हम उनसे मुलाकात हुआ, इतना अच्छा संपर्क मिला उससे। और हमने उनको भी इनवाइट किया है मणिपुर में, उनका परिवार सहित एक बार आने के लिए, उन्होंने भी हाँ किया। और उसी समय में हम बड़ी खुशी से हमारे डॉक्टर जी मणिपुर में आएंगे ऐसे बोल के हम सोच के हम वापस गए थे। तो उसी समय से कुछ दिनों के बाद में उनका देहांत का समाचार आ गया है। बड़ी दुख की बात है। लेकिन आज का ये सभा देख करके हमको बहुत प्रसन्न हुआ कि उनकी आत्मा अमर हो गया है। क्योंकि उनका अपने ही परिवार के लोग यहाँ भी मंच में आकर के इतना सेवा कर रहे हैं आप लोगों को, और एक मेमोरियल ट्रस्ट के नाम पर उनका नाम और उनका काम को अमर कर दिया। और इसलिए जब तक ये संसार रहेगा, तब तक देवेंद्र कुमार का नाम रहेगा। और हमारा ये प्रार्थना है भगवान से कि उनके ये ट्रस्ट के द्वारा हमारा विष्णुप्रिया समाज को संगठित करते रहे और इसको आगे बढ़ाने के लिए एकत्रित हो करके एक साथ में काम करने के, ये हमेशा ये हम लोगों को एक माहौल बनाते रहेंगे। और आज हमने देखा है, जो भी हमारा इस समाज के लिए कोई थोड़ा थोड़ा कुछ काम किया है, वो सभी को आप लोगों ने सम्मान करने के लिए कोशिश किया है। इससे हमको मालूम होता है कि हमारा इस समाज के लिए ये बहुत सेवा करेंगे आने वाले समय में। इस दो शब्द के साथ मैं यहाँ विराम करता हूँ। नमस्कार। এবং আমি जो हमारा विष्णुप्रिया मणिपुरी তপন, নাচৌ, হেনু, খামাবং, বিষ্ণুপুর, इसका थोड़ा सा चार लाइन में सबको थोड़ा विस्तृत कर दीजिए, क्या क्या हमारा परिस्थिति है सर, चार लाइन। हाँ, अभी ভাই, গিরি তাই শুনো। हाँ, अभी आप लोग सुनेगा तो अच्छा नहीं लगेगा। फिर भी ऐसा है, हमारा उधर में हम लोगों का सेवन ऐसा गांव है, वो खुद अपना विष्णुप्रिया है बोल के वो जानते हैं। चुपके से पूछो, हाँ, हाँ, विष्णुप्रिया है, बोलेगा। लेकिन हम लोगों को वो भाषा भी नहीं जानते, सरकार ने हम लोगों को विष्णुप्रिया के रूप से भी जानते नहीं है, रिकॉग्नाइज करता नहीं है। फिर भी हम लोग अभी अभी थोड़ा काम शुरू हो गया, हमारा खांगाबोंग में हमारा संस्था बन गया और हमारा नाचोंग में भी थोड़ा एक्टिव हो गया है, मणिपुर, ये निंगथौगोंग में भी एक्टिव हो गया, थोड़ा धीरे धीरे काम कर रहे हैं। ये आप लोग भी जानते हैं, 2019 से ये कोरोना का कारण, फिर हमारा अभी लड़ाई चल रहा है। देखिए, अभी हमारा लड़ाई चल रहा है, इतना दुख तकलीफ हम लोग सहन कर रहे हैं। इस समय में हम लोग आगे ये काम कर नहीं सकता है। अभी हम आप लोगों को एक बार और धन्यवाद देना चाहता हूँ, जो हम लोगों का इतना तकलीफ चल रहे थे। ये हमारा मणिपुर में खान पान का भी नहीं है और रहन सहन का भी बंदोबस्त नहीं है, कपड़ा उपड़ा भी पहनने का नहीं है। ऐसा अवस्था में हमारा विष्णुप्रिया भाइयों ने यहाँ आसाम से वो लोगों ने पांच ट्रक में खाने का सामग्री, कपड़ा उपड़ा, पूरा सामान पांच ट्रक फुल करके हमारा मणिपुर में भेजा है। तो उसकी भी हम सब ऋणी रहूंगा। और हम सब ऐसा ही समझते हैं कि हमारा पूर्वजों से संबंधी हो करके आया, वो कभी टूटेगा नहीं और आगे बढ़ेंगे, ऐसा ही हमारा। धन्यवाद। Thanks a lot, sir, for giving such a simple but very, very valuable information. গিরিগিথানি, এবাকা আমি সমাজ সেবাত যে গিরিগিথানি আমার